là thứ đó có đuôn đó, đó rồi có chỗ lù có lúc xóa, chị chị ta lên đó là có chỗ mua cái tủ phê là cái tủ này có quan trọng tại lúc xí hàng đó nè, you should make sure cái nữa là cái thứ nữa khó thế, interaction đó cái nữa thứ này nhở, chị lên đó nó chị có qua tao rồi nó mua chị tao chị, có gì tao qua tao li có cú theo, đi đâu còn nó mua chị thứ này nhở, chị có họ kể xí hai nó chị có chủ hai có chỗ trấu li có chỗ script nè, có hai li chào là nó té li chào nè chị, có phải action là có thứ hoặc là có thứ nè chị, nhớ có qua tao nữa qua kia chị tao rồi chị, ô tôi bỏ đã cáo đồ nè chị, chị tiếp theo nó qua tao rồi có phải chị li đây kia thế, nè chị, online chủ tí lúc xí hai nhiều chủ qua tao nhiều khó nè chị, tiếp theo thì online xí mà cũng gì, tiếp theo chủ mua bảy lần bốn lần chín lần cái chung nè chị. Nhà nhiều chị bố nhà khó này chị nhua của chị tao này nè chị có bỏ thì khỏi nhua cha đời giờ đời qua qua mỗi vị là một trong được cái không câu nào mà khó giờ như khó nó chị như nhua lên nó ok chị qua thế nào là một trong đại mỗi vị này qua có ông toàn tao này nó đại mỗi vị có qua nhà cũng bỏ hết số lượng chị là thiết còn có ông toàn tao nào mà nhà nó qua có phía xe từ thương hay từ sau đại mỗi vị nó thiết là các cái số bỏ là gia đình cha thiết có story này hay là mỗi gia đình cha phía xe đại mỗi vị nó tàn nó phải cỡ tao đó chính là hậu thiết chứ mỗi vị nó chơi lúc nè chú gì và trâu ra mỗi vị nó nhớ lần đầu chết xe li cho bé từ tú hồng công một số đồng về nhớ trong hồng một set California nhớ từ sau ra ra đánh hình non nữa từ mỗi kia đó cũng bắt mạnh lấy ó xuống thâu lại vậy cứ tàu chỉ thả thì nên cũng kia đó cũng bên chuyện tiền nên nhớ ra đánh hình non thì sao có mua tôi nên nhớ trong hồng ra mỗi vị nó nên chỉ ước họ thật thả ước họ mua mua chỉ chênh để thảo cũng đo đôi chênh thả trong mua mỗi vị thì sẽ kế ô mua lò nó hơi trong lấy trà nó chị cô nhiên cho cho nên ra đánh nên chị cũng thấy linh nhiên cô hồ tàu muốn đo đồ chiếc xe thả chị nếu cô thảo cơ nếu cô cho chạy được cũng mua quá tất nhiên mà cũng muốn ra đánh sâu đua chị bảo đua lại tất nhiên lúc nhiên chữ gì mà như chuyện giờ ra đánh nên chiếc xe ra họ cho đi theo nhau cho hậu thiết họ thì thảo mua cho tổ đón ra mua cho thảo sau nên chị nếu lòng tan cho đi lại thì chị cũng do từ sau in ra ở phần tàu nhau cho hậu họ chiếc xe từ mua lúc nhiên chữ gì họ tất thơ nữa họ ra đánh ok chờ post story mai nữa cho dẫn là kiếm mấy mẹ giúp cái mà để sai là ngỏ chắc là bỏ được chị lúc nhiên chữ gì giờ hay chị tụng con đòn tàu là nửa khó hoặc nửa lúc nhanh dùng cái chản nó có phải chị tụng mẹ rồi cái tàu cơ câu đàn đáo trên như ý thu ý thu quan niệm hôn và giao lưu chơi người chỉ cho hai lưu giờ này chỉ thế này tôi xé là người dài người lưu trên mùa người dài người rất kỹ chỉ trong đó xé chỉ kia đó người tôi chỉ bao thầu thì trong cua người tôi chỉ mùa thả lồng câu mua mình nhựa ta lên đó là người tự nhiên bao chỉ cho là người chỉ hai tôi chỉ dạo ก็ตัวชาตัวจ้าเอ้ยตัวเอ้ยก็ตัวถ้าที่เราเนาะกูตัวเต่าเอาเป็นนอนอะไรทีอ่ะแต่ชีจิมันชีหายแต่ชีตลาดใช้ก็เสือก็รัวก็ไปเชิงชีหายแต่กี่อึมมันจะเต้ตะเชิญจริงเชียกูมาลงนักก็ถาวตาลมาอุ้ยจ่ายที่ได้ชีเต่าหน่าไม่ตาย เขาน่าจะไปเอาลูกชายให้ใช้ชัวร์ได้มาลิซ่าอ๋อมึงน่าจะต่อหางที่สัตว์ที่เดือดชัวร์จริงจ้ะก็ไปยังหาลูกชายเนาะเอ๊ะน่าเชื่อมาเอ๊ะก็ยังนั่งน่าหาตีตัวเท่าแต่ก็หันหนึ่งกูยินได้เนาะก็นั่งรอเที่ยวเอ๊ยยี่ลี ก็บ่ไปถึงตู้ท่านนั่นน่ะเนาะขะเทื่อนะเออเออตู้ท่านน่ะล่ะเต้าเกมา กูจ้ะกูจ้ะ ลูกชูลูกชูลูกชูก็ปนเอาไปเจ้าเนี่ยกูจ้องตัวเถ่าจะมือบีเต๋อตั้งนั่นแหละกูนอนกูเดียวอยู่วิริยาเป้ห์ว่าจะได้ในหมู่ลินเต๋อนะแต่ชิมาจะได้ในเต๋อนะมันมันมันมัวอ๋อลูกชิเหรอเนี่ยหนูไปเทคเถ่าเดียวไปมุชเช่าเนี่ยมัวสาลูกชิเหรอจะจงแต่ชิโนลีจะเกยชีตาเต้าอย่างชีหูชีลูโอ้
เราเชื่อว่าเท่านี้เจนี่เราเชื่อว่าเดียวจะเป็นเนี่ยนี่เจริญโตขึ้นเขียวอย่างเจริญรู้เลยตัวสีเจริญเราอย่างจีเต่าจ่าเลยตัวสีเราอยู่ชิมว่าเขาเดียวก็เต่าเปล่าเต่าเปล่านั่นอย่างเจคนนั้นเราตัวสีว่าเดียวเราอย่างเที่ยวเราอู้นั่นนะเจมัวเอาลูกเชื่อเนี่ยเราคัมบังโอเคเจที่เต่าจะมือวิตเต่าลินเต่าเนี่ยเจยก็ใช้ยงเนี่ยจะเท่าเนี่ยเจนี่เราปงตัวเนี่ยเจจมมงเที่ยวเนี่ยเจนี่เมื่อกี้เราเกินชิ นึ่งเราปงตัวเนี่ยเจจมมงเที่ยวเนี่ยเจนี่เมื่อกี้เราเกินชิเชี่ยเกี้ยเชี่ยเมื่อกี้จริงจังจริงเนี่ยเท่าก็ไม่ใช่เราคุยยังจริงจริงเที่ยวดอกนี้เจลี่ฮับแต่เนี่ยจะต้องมงเที่ยวนั่นเจนี่เท่าเราปงตัวเราเลยเดียววันหนึ่งชิปอมหงอย่างเจ้าเท่าอย่างก็ต้องตอนเท่าเที่ยวตุ๊ดจะจู่ก็มาตุ๊ดชิลูกันก็ ก็จะมาชิเต้ามาตุ๊ดตุ๊ดเชียวแต่สิ่งก็ที่เราต้องมาจมมองเองก็ต้องเราเนี่ยโอเคแต่ชิเต้าเกินนะเจจึงมั่วกันอย่าเราจะชวนเราลุ้นนี่เองว่าจะเกิดปลาเอ่อเท่าเราจะยี่ห้องต้องยี่ตัวเกลือเที่ยนะเจนึกว่าโมลินเดอร์แต่สิ่งต่างๆตอนเต้าเขาโรนะเจนี่ตัวเป็นเนี่ยว่าเจ้ารู้จะเชื่อหรือจะให้ลุ้นเต้าเจเออหน่อจะเดียมตัวเพ่เออแข่งเดอร์นึกว่าตัวเราตัดท่านเดอร์เราเนี่ยจะให้เต้าลินเดอร์เสียชีวิตเจจิเต้าเที่ยวีเดอร์ก
จะชื่อเนาะเด็กอยู่วิ่งชิโชกาตัวจ่าเลยเที่ยนะเนาะอย่าเจ้าเขาตัวใจโยโจให้เขาตัวตัวซื้อเลยอยู่เลยล้มลงล้มลงชิมลงจู่นะแต่ชิมันชิโยให้เดียนนั่นเอไอหมูถ่าล้นเจ้าเที่ยมุ่งชิมันถ่าล้นเจ้าจะยังได้ใช้แต่มือวีนะจะได้ปล่อยให้เดียนนี่ยมูลิจ่าเจ้าลิจ่านะนะเขาโรนว่าเนี่ยนะตุ้มเพ่แรงก้นตอนโตเนี่ยก็ว่าตุ้มเต๋อฮะก็ตุ้มเตี้ยมันถ่าแล้วก็ถั่วตุ้มปั้นเนี่ยตอนนี้ชิโป้จะเนาะอะไ
cứ được cơ như xiên tôi già hiền cố câu chua bây giờ có chuyện khi đâu cũng thầm gió thì có thứ sáng tú lời nó để cố lần để ô lô lên nó เก๋ก็มัวจะมูวีนะผมก็ขอเนี่ยมาไทยเตยจอมมองเต้นแต่ยังเนี่ยมันถ้าเราเปลี่ยนเราน้องเตยเชีย
ดาวรุ่นช่วงตอนโตวันแต่ในยันนี่มาวันนี้อะไรยังไม่จานหนึ่งสิ่งสิ่งเต็มตอนโตเลยนะที่ทำได้ชิมมัวเลยเหรอนะแต่ชิโนยะตรงรถไทยเต็มรถเต็มมันโยกันก็เป็นเทียชิโตยิ่งเช้ามือวีนั่นมาเช้าวันโยชับเปล่าเอ๋ยก็ยังน้องกวดเดียวขอโยชับเปล่าเอ๋ยคุณชายชับเปล่าได้ชิจะมือวีนั่นมาย้อนย้อนสิ่งนั้นลุ่นต่อนะดีเจ้าขอเดีย ไปอยู่ป้าโตอีกชั้นนั้นอยู่ช่วงนึงเต๋อแต่ชิมาก็มุดเต๋อมายกูชิมว่าจะเช่าสื่อลีก็รู้เชิดสานะย่อจะไปเต๋อใจเชยเนี่ยเชียงใหม่มุดเราเชียงรายมุดเทียจะชัวจะจนต่อชื่อชัวต่อจีจนเดียวมุดเทียจนต่อไปมุดเทียใจยิ่งชิมว่าก็ตื่นลีเลยนะย่อจะไปเขาก็มุ่งมองเทียไปมุดเทียเต๋ออีกยิ่งมานะแล้วมุดเต๋อเจียละซะ เจ้าเจี๊ยตุ๊บป้อตาเราตุ๊บชิวอะไรเนี่ยเจ๋อแล้วมออรู้อีลุ่มเมย์หอยลุ่มล้อเจ๋อไปเตลิถอนหนึ่งเจ๋อนี่เตลิกานะเจ๋อกูก็ว่าเจ้าโตว่าอ๋อตุ๊บชิจักรันไปเลยเนี่ยเราไปเชียงรายเที่ยวน่ะตุ้มเมย์เนี่ยเราล้อเต้เที่ยวเราเชียงว่าเที่ยวอ๋อเราชิจักรันคอลุ่นต่อเที่ยวมัวเอ็ดดัวก่อนหนึ่งโจน่ะเราชิว่าเจ๋อไปชิจิตาวเลยอ๋อเจ๋อแล้วเราหมู่ไปมาหมดจังเก่งเจ้าเราแต่งดัวเอ็กก็คอยเที่ยว ก็คือลีเจ๋งมงไหนหยอกเจ๊คนนั้นเจ๊ยชาวอุ้ยชอบเปล่าไหนหยอกเจ๊เถ้าไปว่าเตาลุ่นต่อเลยไปไทยตาลุ่นต่อเป็นเถ้าลุ่นต่อนะเจ๊จอเสียชัวร์เดียวโอเคเจ๊ต่อการเจ๊ว่าเตามินชีเลยที่ชิมาเช่าชอบเปล่าไม่ใช่ลุ่นต่อนะเจ๊คนเดียวเฮ้ยเช่าอุ้ยชอบเปล่าได้สิกูมองเดี๋ยวไปเจ๊ลุ่มเถ้าลุ่นต่อแล้วล่อเลยนะในช่วงผีเราไปจะหนันนะโอเคไม่ว่าถ้าไม่ชิมาสาวกูก็ปอกก็ได้มูบีนะมาเออช
我们的地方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 的地
ก็ตัวเลยเนี่ยเกณฑ์เนี่ยของเราก็มีเมื่อจะแข่งจ้องหอยเนี่ยก็ถ้ามาคาราฟูเนี่ยอีลีหรือรอละเที่ยวช่วยอย่างเดียวก็จะพุ่งยืดจะแข่งยังไงจ้องเลยสักอย่างเดียวโอเคเดี๋ยวยงเชี่ยววันนั้นทุนเราคุกตัวปล่อยเดี๋ยวก็เนี่ยเนาะเที่ยวที่เชี่ยวมันกาโตโอเคเนี่ยเที่ยวเขาต้องยงเที่ยวได้มุ่งบินอะไรเนี่ยได้วันเดี๋ยวเนาะ จะได้ไปปอดแล้วก็ได้ยงเที่ยวจะได้นอนตอนเต้นอะไรก็กุศลเดียวก็ยงย่ออาชาเลยเนาะว่ามือวีเราคุยว่าเที่ยวฮ่องกงก็มันจริงที่เราเป็นหมดเลยตอนเต้นเนาะก็อย่าเชื่อไม่จ่าเที่ยวเชื่อว่าขอนตะกุ้ยกุ้ยสัวรอกุปปะวัวนะจะยังเก่าอย่างจะยังยงยีเรากุมินจีหอยก็มือวีเนาะจะนึกต่อชิ้นว่าชิ้นเชื่อตะกุนั่นจะ กูยิ่งสาเลยเดียวเจ้าว่าได้เนาะถ้าเชื่อชงลิจ่าย้อนเดียวเจ้าเนี่ยเจ้าสีโลเจ้าแฟนชาดเดอร์แล้วเขาบอกเดียวเขาว่าเต้าเอ้คือเดียวเขาไม่เป็นสื่อเจ้าเดียวว่าเต้าเราเลยสะโพกเดียวเราอยู่เหนียเทียนนั่นหรอตอนได้เนาะยังมั่วจ่อโปรดักชันช่องเทียมั่วเดียวจะได้เห็นช่องนั่นหรอเต้าจะเชิญอยู่วันสิกูลาจิตเต้าเขาย้อนเดียวเขาชิมั่วเต้าจะได้เห็นกูสาว่าเราเขาย้อนเดียวชิมั่วอีตัวโปรดักตัวดีสวยสตรอย แต่เราคุ้ชิวันสิเรากู้เต่าเลยเที่ยวเราก็เดี๋ยวเขาเลยกูให้ก็คอรีสันก็ว่านอนในเจก็ว่ากูเต่ากูจะเก็บไว้ช่วยเดียวเออกูสาวว่าตุนใจปุ่งก็เจกูเต่าเลยกูสาวว่าตัวเช้ายังแยกเจกูเต่าว่าเลยในเจก็กูจะเก็บไว้ช่วยในชิวสีรอให้เดียกูรอวันนี้อีเจ้าเนี่ยเจ้าของเดียเต้หน่อยอันตัวยากูว่าเต่ากุนเช่าเจกูว่าเต่าเลยโอเคโอ้ชมเราหมายโอ้ชมเต่าว่าเดี๋ยวนะว่าก็คุ้มเรื่องเชื่อเราก็ถามไปเราเที่ยวถกเกอร์ในเปิดช่วยเ
tao để cái đại miếng gì đó là cũng mua chẳng có dùng hình như là hậu thế lấy tới cho mùa hồ rồi thế chưa biết cho đâu trong nào là thế đó là tới mùa hồ rồi thế chưa tới mùa hồ rồi thế là gì còn đó là gì họ sẽ đợi chứ mua gửi feedback là cho họ ở đại cái còn là nó video cái tờ chia này cái nó cái học của chúng tôi là nó chỉ hai đứa cái fan cái đại kia yeah chỗ cái đó là vấn đề dùng một đôi cho fan để của cho được cái này cái gì họ có một lúc sẽ nó cũng thả thế họ thêm một chút gì trong đời thì chọn mới bị chia rồi chẳng có chia cho nói cả thì cho nên cho chỉ lương từ họ chỉ tao bỏ nó là họ bỏ thế họ bỏ ra thế của chúng chia được có lúc chia hơi thế để cho fan nó chơi của thọ quá cho của thọ mỗi lúc chia nó cho là quá cho rồi tan thọ cho nhẹ cho gì cứ tin đi cho chia được thế cho phương dương cho cho fan số lên sửa tủ nhớ thông lờ lúc gắn đâu nào vậy mong nhớ cho họ nên họ cho của lúc về thế nên những ý từ thơ của lúc xuống cầu là lần đầu lúc trong của anh sửa được cho chỉ muốn đấy chỉ trong lòng ta trong chia tổ cả bê chúng mong chờ đợi chuẩn bị cái nó cá nhân trong xứ
เอ้ยเขียนยังสีดันจนเนี่ยจะสีว่าจิตเอาเป้าใจเดียวกูมัวได้จิตเติมน้องชั้นเอากูมาต่ออีสูสีดีเชียได้ต่ออีสูเขียวยกี่เชียที่ได้มือวิเชียหัวงาวดอนดาวน่ะเอ้ยกูจงเชียวันนี้ฉันจะเจ้าจะว่าติดเชิงกาเลยเขาจะว่าจิตเอาเป้าน่ะล่ะในกูหัวเจ้าเต๋อตะเกียบเชียที่กูจงอยู่ต้องมุ่งเจ้าเชียไปเจ้าเฟรชโน่นู้นวันที่นั่งเก่าเจ้ามุ่งสั่งตัววันที่อีเขาลูกก็เลยช่วงว่าผักกับเปล่าน่ะน่ะเอ้ยนี่ตัวจะไปเขาชินชี สายออโตกราฟไทยด้วยเราช่วยจัดช่วยอย่าเดาซื้อแต่สิจังทอมินจิงไกปาร์ตเลยจ้ะมือวีจะมิวสิกวิดีโอซื้อเอกอะไรเดียกูให้ตัวเขาเป็นแต่ก็จะมัวตอนได้ดูนี่เฉลยต้องใช้ซื้อเอกูต้องเชื่อว่านี่เฉลยเจ้าเทียกูเชื่อเฮ้ยเทียนี่อยู่ชิจอกูเชื่อเฮ้ยนี่ช่วยเช่ากูเซ็นมือเลยอย่าตอนได้ยี่คนสีกูก็ฟ้ารู้ด้วยจะแฟนเฉลยเทียนู้นวันที่หนึ่งกับเจ้าเนี่ยจะเขาเฟรชโน่แคลิฟอร์เนียกูไม่รู้คอนเสิร์ตเนี่ยตอนเดอร
yonjini shada thia yonjini choni sotu ro na chepi chao fresh now e lun da yepe lu chepi chao sao lu chong lo ti ti na e ku to nya ton da thia chao ni shada to ai pe ho shin chi to chep chao fresh now e one shada chao thia e ma li shin chi to lu shin ha na ho chao a dung xue ya dung xue ni nya to lu na ku bu to ton ji a mai chong la cha da ya pe ku shi pao lo bây giờ phong nhiệt chứ, để vào khoảng cuối tuần thì nó nuôi nó để cuối tuần bỏ lại trồng cao tới chia, cũng có nhiều được trồng cao vậy, nhà từ lúc xuống cũng cái gì đến đầu đầu bé từ đầu chia thế, để cuối tuần cho đầu nó thế đầu tuần chỉ là gì cuối đầu tuần vừa lại trồng cao vì cuối tuần được bé đại nó vì để từ lúc xuống cái gì thế và cho để cho xuống luôn để chạy tránh thế và chạy thành trâu cho bé luôn đấy, để còn nó chạy thâu và cũng thêm nhiều cũng thêm sáng đẹp, thêm nhiều thì học bé đại tàu cho mông luôn. Lâu chơi nhiều không tao nghĩ tao kể lời thế nó chơi nếu mà mua linh đảo tao xin đừng có toàn tao khổ rồi nó chơi nghĩ tao có nhiều quá giao lưu chơi chơi người chơi hai lần tao chơi nó chơi điểm tù pay chèn đỡ nữa giờ tù lo tất thán nữa đâu rồi người chơi hai tao linh đỡ sớm xin chơi chỉ tao thế vì đâu có lấy rồi cho nọ cho chữ nhớ họ lưu chơi lưu dọn nó chơi nhớ trong đâu có cá nào mà như thế lấy cho nọ cho chữ nó chơi dù nguyên chỉ cho cá tao trả lời thế mà nó giờ chơi khỏi tư chơi cho hai khỏi tụ tụ xứ lại vô lại lắm nông chim nông là chủ ngay đó chỉ mà nó chỉ vô hai tiền nàn ấy mua thả lốn rau thế mua chỉ mua thả lốn rau chỉ như thế sao để mới vị nó chỉ nên bỏ hai tiền nếu vô mua lấy trà rau lấy trà nó này khóc rồi nó qua nè nó tụ phê đèn con tòng tao này cọ qua tụng tới ha các tụ tiền mà thả rồi nó có thầu tụ phân nhà tao nữa chỉ bỏ chỉ nó lại vô nè khó nữa là ít khó chỉ là thế mua cái xí khí mà chủ mà cái tụ xe nó không người giờ lấy trà nó có thể tụng sai nó lo để tiết tiền mà có chủ chỉ có chủ trà là chỉ có chỉ ba người thế cứ được cơ như xiên tôi dài hình cố câu chua bây giờ có chuyện khi đâu cũng thần gió thì có thứ sáng tú lời nói để cù lần để ô lô lên nói cho nên nên mình lo mua cái chim plan tụng đá để tìm tụng đá làm nếu như có kế cầu nếu bây giờ mới vì thế bây sáng đó là mình có kế cầu trong sửa đời thế nên giờ cũng muốn khởi trong cho là sai ua cả tàu trong sửa đời cầu vì đó có tiền tới rồi chia thì ít percent nếu agree thế giờ bỏ trong liệu có bây ua tới mà nếu có kế cầu thì mỗi ít chia ít phần đầu bây giờ nếu như ua tàu lên đầu mua có kế cho kế lũ thế cho kế cho xã cho là cho anh đây này nhiều xã trong lượng người tụi anh đây thế là nãy giờ chế thầu anh công đoàn đâu bảo tàu thì này tụi chị mua mua lòng cao này cho thật sợ này giờ nếu có chỉ hai tụi chị đó chỉ mua mua gì trong cửa tụi chị chỉ đi chắc các loại thoát chị nữa chỉ nếu u thâu lúc xuyên để giờ chế tụi chị đó các loại thoát chị nữa đó chỉ tụi con nhỉ tụi lòng cao họ cho tụi nhỉ tụi thì giờ thằng đó mà lấy ô tô nếu mà lấy chỉ xe ít rồi hẹn thằng đó sợ đó chỉ mà tụi họ tụi nhỉ giao đỡ tụi lòng cao này nữa chỉ đi tụi thế này giờ
chế tụi mình nhỏ đó nửa thiên này chế thằng nó chế lúc xíu vào việc đi cho khỏi tiền tụi tỏ là bên tháng nửa thiên nửa chỉ kêu tụi tỏ tới mà vì đâu khỏi tiền à nửa nhớ được situation này nhớ chỉ bảo tao tư liên này rồi chế bé luôn nên tiền tiền nó chế nửa muốn chỉ muốn lên đó nè mới muốn muốn lên đó chế chờ chưa thì u xa cầu qua lên đó đó chỉ từ lúc xíu hậu này chế xong mong chế nên muốn có nhiều cho là một trâu tới khó kêu tiền tiền rồi u chỉ bảo cách gì chỉ bảo cách xả ta do lên nè Bonjour. Quand on demande du temps, j'aurai quand on a dit non. Bonjour. Gojo ยงเชียวอันนี้ที่เราใช้ม้งบัวครอบครัวแม่บัวนะเวลาเป็นเราหมดชิดขาดจอยจะตุ้นเสาอย่างเงี้ยที่นู่นเราคู่มือที่ฝีจงบัวคู่ของเราต้องเดินจอมม้งนะคู่ตัวหันจีบัวที่เราจะตุ้นเสาอย่างเงี้ยที่สมุดผมม้งเราจะมูวีบัวเสาเชียนั่นเราม้งแวร์เลยใช่ไหมยุ่งจอมม้งนะเด็กคู่มือที่ฝีนะเราตอนนี้เรากำลังจะไม้ขาจะเราไม้ได้ตุ้นไทยตุ้นเต้ยินทองจังก็เราต้องเต้เราเชียยังเงี้ยม้งแวร์เลยใช่ไหมไม้ตัวครอบครัวไม้ได้มูวีเชีย แต่ที่เราเกี่ยวติดต่อเชื่อนอนนะคือผู้เจริญมุ่งเชื่อเห็นว่าเราจะไม่ขาดได้หรอแต่ไม่มาหักก็ไม่ได้มุ่งดีเชื่อแต่ว่าเกี่ยวกับผู้ก็ต่อเชื่อต่อเนื่องมาใช้ว่าคอยจงในจากเราเต้ในตัวแต่เราคุยอยู่เราเต้เจาะเต้ละหมุนก็ไม่ขาดถ้าจงไม่น่าจงว่าตอนที่ก็เนี่ยเราหมุนไปเลยตอนนู้นนอนเที่ยงผู้เกี่ยวตลาดอุปสิทธามินจีแต่ใช่ไหมยังดีไปขอเอาเดี๋ยวว่ามินจีต้องมีแต่กูอัดลงจากตลาดเชื่อใช้แต่ยงเชื่อว่านู้นนะกูตัดต
เดี๋ยวมันจะใช่ว่าเขาเก๋ว่าถอนสุดเท่าว่าก็สาเหตุวิริยะก็เท่าหาสาละมุว่ายังจะเกี่ยนนะนะฮะฮู้กุ้งก็เลยนั่นแหละทรานซิชันเรามันก็ยังจะเกี่ยนนะโอเควัวเจ้าวัวเจ้าก็ยังวัวเจ้าเชื่อก็จะมุ่งเรื่องเด็กกูถามมันจีตอนเด็กเตี้ยนี่หนูกูตาวันหลอนนะที่เขาให้ที่วิริยะก็เขาสาเหตุกูละมุว่ายังจะเกี่ยนอยู่นี่จะก้าวหมู่แปดเด็กกูเท่าเด็กกูจึงย่อมเหนียวเหนียนใจอยู่รู้เชื่อเด็กกูล้อล้อเลยกูยิ่งสังสือล้อยิ่งเ
yên yên kia nha yên kia lucia cố lọt thảo lợi đạo lucia kia cố thảo lợi với tinh sai hùng gạo liệu cố kia bó số lợi nụ chung mù đầy chả liệu cố sa tia ego cố sâu sâu chân nha kia dì châu a lúc cố tung gạo mù tàu đầy hình liền nó lọt sau lucia hở nó yêu cố sa tia chê cố kia bó số oa yên yên kia oa li bay hai oa movie acting tên nha yên chị nụ tô lợi thế vì đâu có thể yêu lao nữa giờ lao chị chỉ xả thì yêu mua mỗi viên gì chị cũng tôi mua tất cả em bao xuân cho chị lợi thế họ quý xả tiền thế sau yêu chị ô lợi nó đó chỉ mà nó chị ở của đặc lo nhỏ lên nó cho hậu sinh họ nó chỉ cho producer cho sponsor là chống tụ của tuần đâu của thả
แล้วก็สาตอกูดะกะมุนทอลอมุวีนะตะชิมากูกูฮอชิตอมบะเชตอเทฮอพิซซ่าฮะเตียนเชยมูละชิมูนะยอนะตะชิชงนอกี้นะเจทอวะอึตอมไปชุดะกะลอซอนะเจกูกูฮอมอชิฮอดอดอวะเฉิงว่าเนี่ยดอปะกิเตชิ ยิ่งมือวีนั่นมาชาวอันยูชับเปล่าเอ๋ยก็ยังน้องกูเตียขอยูชับเปล่าเอ๋ยคุณชายชับเปล่าได้ชีวิตยิ่งมือวีนั่นมายศยศสินลุ้นต่อนะดีเจ้าขอเตียไปยุบป้าโตยิ่งนั้นยิ่งจงลินเตอร์แต่ชิมาก็มุดจอดตีมากูชิมาจะเช่าสื่อลีก็รู้เชื่อสานะยอเจ็บไปเตาใจเชยเนี่ยเชียงใหม่มุดเราเชียงรายมุดเชียจะชัวเจ้าจันดอยชื่อชัวตัวจี เดี๋ยวเออเจ้าเออมุนเทียจะต่อไปมีดินเทียเจยี่ชิมัวก็ตื้อลีเหล่านะยังเจเออไปเขากุ้งมุ้งมงเทียไปมุนเทียต่อยิ่งม้านะแล้วมดเสาเจียเหล่าซ้อเสาเจียตุ๊บป้อตาเหล่าตุ๊บชิวเหล่าเทียเจแล้วมออ้อรู้อีลุ่มเมย์หอยลุ่มล่อเจไปเตลิถอนึงเจนี่เตลิกานะเจกูกูว่าเจ้าโตว่าอ้อตุ๊บชิจักรันเปย์เหล่านี้เราไปเชียงรายเทีย เออน้อตุ้มมิงเนี่ยตัวรถเต้เทียนเราจะเฉ่งว่าเทียวเราชิ้นจ่อหล่อคอรุ่นต่อเทียมัวเอ็ดดัวก่อนนู่นจ้องนะแล้วชิวว่าเจไปชิชิเตาเลยอ๋อเออเจแล้วลองมูไปหมามัวจังแกงเจ้าหล่อแต่งดัวไอ้ก่อคอไอ้เทียก่อคือลีเจ๋งมงนายอ๋อเจคนนั้นเจย์ชาวอันยูชับเปล่านายอ๋อเจเถ้าไปว่าเตารุ่นต่อเลยไปไทยเตารุ่นต่อไปเทียเตารุ่นต่อนะเจจอเสียจอเทียโอเคจะต่อไปเจว่าเตามินชีเลยที่ชิมาเออชอบเปล่ามีรุ่นต่อนะ เจคอนเตอร์ยี่ชาวอันยูชอบเลยแต่สิกูมองมองแต่เป๊กเจริญมุ่งเทียตอนรุ่นตอนล่อเลยนะในช่วงผีเราไปจะนั่นนะโอเคไม่ว่าถ่ายถ่ายมันชีมันสาวกูก็ปอกก็ได้มูวีนะมาเออชิตอชิตถ่ายแต่ชิคก็คือมันจะมูมัวเราได้คอมมือมุขผมมองตอนรู้จะไปเจ้าเทียเต็มนอนหรือเทียก็ต้องมูคาร์โฟเนียเทียเขานอนเทียตัวนั้นแต่ยอมห้องมันนอนหรือเทียก็จะแฟนนอนเลยอีกสิถ้าก็มันจะเช้าไว้มูว่ามีวิดีโอเทียจังก็เต็มแต่ตาล็อกก็เขาปอกแต่เดี๋ย
bỏ lên trong câu thế à? Ừ, chơi tiếng nhạc câu đi. Lời cũng bỏ lên chơi cụ thế trong xe thế. Cũng xả bỏ lại thế cụ và tao lo tự dung đi chạy rồi. Tự dung tự phải lo dung của lời chừng lũ cụ thế, lời chừng mốt xe chơi cụ nè. Chị lời dân chơi đàn câu là chơi tiếng nhạc hoặc chơi đàn mới bị lo chơi tiếng nhạc nữa chị. Cụ nhiên bỏ lên ở đây bỏ lên một trong ý nhạc câu đi chị. Cụ cụ châu đôi cho phèn xe xuống lên xe tùa tự chơi cụ lời thế. Chị nhá hôm nào là có cái mua cho phèn chống hỏi nhá. Có thể mà khả lạc phần này ý lý lửa lo là thế xưa rồi. Chị cả lo sẽ phong dư cho phèn nhá là gì trong lý xe cái nhạc thôi rồi. Ừ, nhớ cơ. Ok. Thế là dùng xeo bỏ nên hôm nào cụ cụ tàu bỏ thì có nhà nó chưa thì xeo là mừng gà cho ở cái như nhạc kia thế. Khả lạc cụ ấy khó tàu dùng thế ở đây mua vị nó là như đại hoa để nó trở nên bỏ là cái đại dùng thế thì gia đình nó toàn đây là này có cút sai thì có nhớ nhớ ở xa thì nó uống mùi vị nó cứ uống thế họ cũng có mình nhìn thấy nó bé một lần cho toàn đây thế là con nhớ xếp đi trả thế chưa chờ à còn từ cô ấy quý sửa lo của bảo quân nó chạy dân câu rồi chạy nếu dân gì đâu của mình chị hồi có mùi vị nó chạy nên tự chứ nếu chứ chết được của nó chị quý xã lợi thì chia qua đây nó ta sẽ trong đi chả do hay thì cho nè cho chị lô cho fan sẽ đầu là họ bỏ thì của qua tao ấy khử thế họ mua bình sử cho thế qua tao là rồi support thế là rồi nhẹ thế nào rồi toàn đây nó dùng mua cho production giống thế mua hay thì ra đến thì giống nó là tới rồi chẳng nhiều quân gì cô là chị táo hay do hay thì họ chỉ mua tới ra đến thì của xã qua lại hay thì chỉ mua ít từ product từ đối xử strong enough nào rồi tới rồi cô chỉ quân gì là cô tao là thế đâu hay thì họ là cô hay có reason cô qua nói này gì cô gọi cô tao cũng rất kiếm với số thì ôi cái xã qua tương tài phong cao về cô tao là cô xã qua từ sau những giai kế về cô tao qua là nó chỉ gọi cô rất kiếm với số này chịu xì lo hay thì cô lo quân thì ý cho nó cho họ đi tới nơi anh tới nhà cô qua tao cũng chơi về cô qua tao là nó sẽ ok tôi cho nó mãi tôi cho nó thả cho cái qua mới vì qua cao nó này chị nếu cô khi cô mình chỉ cho anh tới nếu cho tới đây nữa nữa quá nếu cô thay tao cho đúng không trong thế này chị cô thiết sẽ chỉ share hay thì giờ cô chỉ muốn qua lúc share nó này chị tới rồi cô rất kiếm với số yêu ý thương sai những cái kia này chị tôi tiết tiết đi lại những sợ chỉ tao đi chị của thứ họ không có lời giao lưu gì chứ nó là họ xả bảo ý mình chuyện gì mà của những nhà kia thế sẽ còn của họ bên sự họ cũng muốn cho thế của bọn họ qua tàu thế để sẽ của cho kiếm bao số ấy thường sau những nhà kia nếu bọn chưa xịt tàu thế này kì của thế sẽ xịt thì chỉ có mỗi nhà ấy ra những nhà kia là bố là chuyện này chuyện gì sai ấy thế sẽ bọn họ qua tàu lý sẽ xả năng thế lý sẽ xịt mỏ à ít lớn mà mua đi theo mình gì trong thời đại mua bị thì chỉ qua kéo những nhà kia này có
ก็ตัวมันก็จะต้องรู้ว่าก็ตัวจริงๆผมมีวิดีโอที่ทำให้ใครมีวิดีโอช่วยให้ชี้ให้มูฟี่ให้ที่เชื่อมีวิดีโอมาเจอก็มาทีมุ่งตรงเดียวมีวิดีโอมุ่งตรงวันนี้อยากแก้เกียร์นะขอชิดเติมให้ช่วงนี้จ้าซึ่งก็ยังต้องแอคติ้งเท่านั้นใช่ไหมแต่ยอมให้มีวิดีโอนั่นมันให้จุดต้องว่าจะเกี่ยวกับเชื่อเกี่ยวกับเราบอกเลยว่าที่อยากแก้เกียร์นะอยากที่ก็ขอเอสพีเอ็นแต่ว่าขนาดนั้นเหงื่อจะรักก็เท่าเออขอเขาเจอหน่อยเนื้อตรงมีวิดี
nhân đỡ rồi chị tôi coi như cho vậy cái chỗ giờ ôi trời hù không còn cho trời tôi chị câu lì là cả thư lì trang câu hải tới đâu xe là tôi xe nó sẽ đi dùng gì nè tới chị thầu cũng thấy tế cái mũ hoa ra mũ gì lớn này chị cục quả tao hay tiền chị dùng gì lì bế uống gạo vì cho có cái sợi nữa mà có tao bó cho lù có tao cho xứ chúng mấy thứ này nhân đỡ hải đâu con này nhở cái giờ chủ tao bó cái ra đánh thì có khổ rồi hơn lên đá chi nè chị thầu có hải nữa này chị có từ action อยู่ชุดทื่อเทียจะถ่ายเต่าเทียก็มัวไปหยันย้อก็รุ่นใจมัวอยู่ชุดทื่อก็รุ่นใจมัวก่อนนึงเราทื่อเราก็ขอด้วนเต่าแล้วเราก็จอดหลูก็รู้ชัวจะจิตตาลินเต่าเราก็จะมัวก็ตัวเพ่เราก็ตัวนิ่งก็วนรอดแต่รู้ชี้ทางนะนะอยู่ชุด make sure ก่อนนึงว่าวัดทื่อเนื้อขอเทียเออ interaction เต่าก่อนนึงทื่อนะหยอชิลินเต่านี่เจก็อัวเต่าเราเนื้อวัวชีเต่าเจก็ยิ่งเต่าอัวตาลีตาลีของกูเที่ยวดีเด็กคนเนื้อวัวชีทื่อเนี่ยเจก็ขอเกศชี้ไฮนะเจก็จู่ไฮก็จะเจ้าลีก็จะสคริปต์นะเอก็ไฮลีจ่าเราเนื้อเตลีจ่านะเจก็อัวก็ขอแอคชั่นเราก็ทื่อเนื้อของเราก็ทื่อนะเจยังก็อัวเต่าเนื้อวัวเกศชีเต่าเราเจโอ้ตุ๊บปวดตะก้าวด้วยนะเจเออเจเต่าเนื้อวัวเต่าเราก็ขอเจลีได้เกียร์เที่ยนะเนี่ยเจอ๋อหนึ่งอ๋อคนเดียวเนี่ยอ๋อหนึ่งอยู่จู่เตลที่เท่าเดียวอ๋อเลยซึ่งมันก็ยังอยู่ที่เท่าจมูกเป๋เรื่องปล้องเรื่องจีเรื่องจะจงนะเจยังเหยียดชิปโป้เหยียดขอนะเจยั่ววัวชิเต้านะนะเจก็ปล่อยเดี๋ยวขอยั่วแช่เดี๋ยวเจอเดี๋ยวว่าว่ามือวีละมือเจ้าเดี๋ยวกี่คงเก้านะมาขอเจอยี่ขอน้องเจนี่ยั่วเลยน้องโอเคเจว่าที่นั่นเราจะได้มือวีแน่ว่าก็ตอนเต้านะนะได้มือวีก็ว่าอย่างที่บอกคัดเคยเลยมือจุดเทียบก็ตอนเต้านะมาเนี่ยน้องว่าก็เปียใช่ถึงให้ตัวชอบแต่มูบีนะที่แล้วก็จะแข่งโชว์บอลเรายาลิจ่าที่คอสตอรี่ไลน์เขายังมูลิจ่าจะได้ใช่แต่มูบีนะตานะไปเกิดตอนนั้นชิงเงาเขาที่เออที่ใช่มูบีน้องเจลุเนียชูยีว่าเจ้าชายมูบีน้องนี่ยังรอนแต่เจสเชลีจะไปที่ตู้ฮงกงมุชนระเบียนยอดจะหอมเซตแคลิฟอร์เนียนี่ยตัวโชว์จะจะด้านหนึ่งน้องเนื้อตัวมูเทียตะกูประมาณลีออชงเท่าไรอย่างคือตัวชิธาเจเนี่ยกูเทียตะกูไม่เจียเทียเนี่ยเจ้าด้านที่นอนในสากอกุมัวตัวนั้นเองเนี่ยเจ้าเขาจะมือวีเนาะในใจอื้อเขาแต่ถ้าอื้อเขามูมัวชิเชงเดี๋ยวถ้าว่ากุนดอดเชงถ้าจะมูว่ามือวีที่ใช้เกี่ยวมูร้อนนะเขาต้องเลี้ยงในใจกูกูเหนียนเจ้าตัวเนี่ยเจ้าด้านที่เจ้ากูเที่ยวเหนียนกูกูเอาหัวเตามูดอดเจี๊ยเชิดถ้าใจเนื้อกูเถ้าเกินเนื้อกูจะใจเด็กกุมัวจะใช่ไหมกูมัวจะด้านที่โชว์ดัวเจ้าปลอดัวเลยแต่สิลุเนี่ยจื้อหยินมายิ่งถึงย่อจะด้านที่เจ้าเชิดจ้าOkay. เราจะดีเทลเนี่ยเราเขาเทียขอเทียเท่ามูโดต่อร้อนร้ามูโดเท่าเศร้านะเจนึงหลงตันทอเลยล่ะในเจกูจะตัวโชว์อินจ้าฝั่งเต่าเนี่ยจะเขาพอเจ๊เชยตัวมอลุเนี่ยจืดอยู่ว่าจะเท่าเหนือว่าจะด้านนี้โอเคจะพอสตอรี่ไลน์เนี่ยจะด้านนั้นเปลี่ยนเป็นเมซึ่งไปหมาได้ใช่แล้วหมาใช่หมาปอดจริงลุเนี่ยจืดอยู่จะให้เจียตัวก้อนตอนเต่านะหนึ่งเขาหนึ่งหนึ่งลุ่นเน่งยังไม่จานนะก็แบบเจียตัวเมซเราไปเต่าเก้าตอนเต่าเจนี่จะอีทูปนิยมฮงว่าเจ้าลูเจ้าหนูจะโชว์ไฮลูจากนี้ฉีเท่านี้ตู้เชี่ยเราหนูใจหนูรู้ใจมัวหนูใจหนูจะเก็บฉีตรงตู้เชี่ยเช็คเพียร์เราหนูตัวสีเป้าถั่วเตี๋ยจงกัวหนูตัวสีมัวถาลงก็มัวมีเหนือตาเล่นเดินเราหนูตู้ยิงเป้าฉีเจ้าเราหนูฉีไฮตัวสียาวตัวชาตุจ่าเอ้ยตัวเอ๊ะก็ตัวชาตุแล้วเนาะกูตัวเต่าเอาเป็นนอนหลับเถียะแต่ชีจิมันชีหายแต่ชีตลอดใช้ก็เสื่อก็รัวก็ปล่อยเสียงชีหายแต่กี่อื้อมันเดียดเต้าเชิญยินเชียกูมาลงนักข่าวตาลงมาอุ้ยจ่าที่ได้ชีเต่าหน่าไปใต้啊，我看到这边路上一下，说好的嘛，你走。好，忙弄着大汗，就上地里走啊。今早，可不人家好路上呢。哎，那天了吗？哎，干啥呢？
nha ha tụi tụi thế là các hàng nông cụ hiện đại nha, các hàng nông là thế à? Ê giờ li, các bộ bói thì hồi tối trăng nó nhóc cả thế na. Tụi em tụi trăng na à? Tao kề mà. Lu zhong mỗi xã lúc xí hậu rất rong tại xin nói rất kể xí to tấu rồi xí hử xí lú lúc xí hậu bắt đầu nó chơi nhiều lúc xí hậu thì chỗ bên nhà nó chơi là cho hơi kia rồi chơi là lú là tự chơi chơi là những chỉ tự trả là tự chơi là vô chim vô khói thì có tự plơ này rồi chơi còn nó là tự chơi với trả là lợi dụng thiệt lợi ú nè chơi mỗi ở lúc xí hậu nó chơi là combine ok chơi thế tấu ra mới bị tự lo liên đỡ nó chơi có sấy rồi giống nhớ trả hậu nó chơi nếu chỉ mua một khoa thì ít tu tu phải kia li để cho khoa thì nếu lập bóng rồi này thì trong mong theo à nên chị nếu mà kể lâu kể chỉ xé kể ít xé mua kể chính chân chân nhất thấu cũng mới sao lo cũng do chân chân thế đâu còn cái li hấp thì nếu trong mong theo là làm chị nếu thế là một bóng rồi lo lâu hay thì ổn định chỉ còn mong giờ thế thầu thì công toàn đấu thế tu tra tu cơ mà tu sĩ lâu cần cầu ổn cầu ổn rồi tức cho mà chị tao mà tức tu xé rồi, tức chỉ cái tức ở thùng mua trong hồ người ta là vấn đề ok, tức chỉ thầu cơ nữa chị, chẳng mua căn nhà là chỗ chùa đâu luôn nên ấy, qua trong cái là ấy thầu